އައްސަލާމު ޢަލައިކުމް. އާދެ، ޢީދު ދުވަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޚުންނަށް ދެއްވާފައިވާ މަތިވެރި ޝިޢާރު. ޢީދު ދުވަހަކީ އަޅުކަމެއް، ޢީދު ދުވަހަކީ އަޚުން އުފާކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ދުވަހެއް. އަޚުން ކަންނަ ބޮންނަ، އެކަކު އަނެކަކަށް ތަހުނިޔާ ކިޔަން، މައިންބަފައިންނަށް ޒިޔާރަތް ކުރަން، ޢާއިލީ މީހުންނަށް ޒިޔާރަތް ކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ދުވަހެއް. މި ދުވަހަށް ޢީދު ނަމާދަށް އެންމެން ނުކުންނަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އިރުޝާދު ދެއްވާފަ. އޭގެ ތެރޭ ކުދިބޮޑު އެންމެން، އަންހެނުން، ފިރިހެނުން، މުސްކުޅި، ޙައިޟުވެރިންނަސް ނުކުމެ އެ ނަމާދޭ ބައިވެރި ނުވި ކަމުގައި ވިޔަސް އެތައް ތިބެގެން އެ ޖަމާޢަތާ ބައިވެރިވެ އެ މަންޒަރު ދެކެންނަސް ނުކުންނަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ވަރަށް ބޮޑަށް އުއްމަތާ އިރުޝާދު ދެއްވާފަ. އެހެންމަ އަޚުން ޖެހެންނެ މިދުވަހޭ ނުކުމެ އުފާ ފާޅުކޮށް، ޢީދު ނަމާދަކޮށް، އެއަށްފަހި އެއްބަޔަކަށް އަނެއްބަޔަކަށް ޢީދުގެ ތަހުނިޔާ ކޭ، އެއްބަޔަކަށް އަނެއްބަޔަކަށް ކަންނަ ބޮންނަ ދެރަ އުފާ ފާޅުކޮށް، މީ އުފަލުގެ ދުވަހެއް. އިސްލާމް ދީނުގެ ޝިޢާރެއް، މި ޝިޢާރު އަޚުން ފާޅުކުރަން ޖެހެންނެ ވަރަށް ބޮޑަށް. މަގޭ ދުޢާއަކީ އަޚުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި އަދި އުފާވެރި ޢީދު ދުވަހެއް ދެއްވުން. ހުށިއެއް ބޭފުޅުންނަސް ޢީދު މުބާރަކް. އަލްޙަމްދުލިއްލާހި، ޢީދޭ، ޢީދޭ، ޢީދޭ މީ.